హాయ్ ఫ్రెండ్స్, నేను మీ రాహుల్ మోత్కూరి. ఈరోజు టాపిక్ వచ్చేసి మనం పోకో M2 మనం కాంబో ఎలా వేయాలో నేర్చుకుందాం. మనం ఇంకొకటి ఫ్రెండ్స్, మనకి సబ్స్క్రైబ్ ఎవరు చేసుకోవట్లేదు, సబ్స్క్రైబ్ చేసుకోండి. మీరు మీ మొబైల్కి ఏమైనా ప్రాబ్లం ఉంటే మాకు కామెంట్ చేయండి, మేము దాని గురించి వీడియో చేస్తాం. ఇంకొకటి ఏంటంటే మనది మొబైల్ రిపేరింగ్, ఇంటికి వచ్చి కూడా మొబైల్ రిపేర్ చేయబడును. ఎట్లయినా మీరు మా డిస్ప్లే మీద కాంటాక్ట్ నెంబర్ ఇచ్చాం, దాని మీద ఒకసారి కాల్ చేస్తే మీకు ఏదనేది చెప్తాం. మీకు దాని అమౌంట్ కానీ ఎంత అయితే అనేది మీకు చెప్పి మీరు ఫోన్ రమ్మంటే వచ్చి చేస్తాం. అంతే ఫ్రెండ్స్, మీరు మా ఈ ఛానల్ని మాత్రం షేర్ చేయడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ మాత్రం క్లిక్ చేయండి. ఓకే ఫ్రెండ్స్, మనం వీడియోలోకి వెళ్ళిపోదాం. లెట్స్ గో.